อาอายยังบ่ยอมแพ้ บุกสำนักงานเสียงวิหกอีกครั้ง หวังจะไปตามหาเกิบที่ซื้อมาแต่ประเทศลาว ของฮักของหวงของที่ระลึก น้องหมาก็เอาไปเชื่องไว้ซะแล้ว สบายดี FC แฟนคลับ พวกเขาจะมาติดตามความน่าฮักของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร มื้อวานนี้ท่านผู้ชม น้องอาอายก็บ่ได้นิ่งนอนใจเด้ เกิบฮักเกิบหวงของเพิ่นเนาะ เพิ่นก็ตัดสินใจ มุ่งหน้าเข้าไปหาสำนักงานอีกใหม่ ไปสอดไปส่อง มามื้อนี้ปรากฏว่า น้องหมาก็บ่ได้เฮ็ดอีหยังให้เด้ทุกคนเอ้ยเนาะ น้องหมาก็บ่ได้เฮ็ดอีหยังให้ ข้อยมาสังเกตเบิ่งแล้วว่า ในมื้อที่น้องหมาแล่นไล่กัดอาอายนั่น อาจจะเป็นการหยอกหรือแนวใดก็บ่เข้าใจท่านผู้ชม คันบ่แม่นหยอกก็สิแม่นแนวนี้ มืดๆ ค่ำๆ พากันเป็นเงาตะคุ่มตะคุ่มเข้ามาสำนักงาน เข้ามาบ้านนี่ หมามักเห่าเด้ ข้อยมาสังเกตเบิ่งหมาข้อยคือกัน บางมื้อคันว่าข้อยใส่เครื่องปิด หรือว่ามันเฮ็ดให้มันจื่อมันจำบ่ได้น่ะ มันเห็นอยู่แต่ไกลนี่มันกระโดดใส่โลดใด เห่าว่าซั่นเด้ บาดเฮาฮ้องใส่ เฮาไอใส่ อ้าว มันเป็นเสียงของเฮาตั่วหั่นน่ะ มันจื่อมันจำเสียง มันจึงเซา แต่ว่าปรากฏการณ์แบบนี้นี่ มื้อนั้นนี่ บ่มีแต่น้องอาอายผู้เดียว มีย่าแตงนำ ทั้งย่าแตงทั้งอาอายก็พากันแล่นหนีตะพึดตะพือ เอาบัดมื้อนั้นคือว่ากระโดดใส่ไล่กัด แล้วบัดมามื้อวานนี้พัดว่าบ่ไล่กัด หมาอีมอมแมมมันก็ย่างมาหา แล้วหมาอีกตัวหนึ่งเป็นคู่ เป็นขาคู่เขาเจ้าที่ไล่กัดอาอายหั่นก็ย่างเข้ามาทางหลัง ก็บ่เห็นเฮ็ดอีหยังเด้ เขาก็พากันถามว่าเอาเกิบอาอายไปไว้ไส เกิบซื้อมาแต่ประเทศลาวพุ้นน่ะ ก็พากันซักกันถามอยู่ หมาก็ตอบบ่ได้แล้ว มันก็ย่างเอื่อยๆ ของมันไปเลาะไปซั่นแหละ ท่านผู้ชมเอ้ย ย่างเอื่อยเอื่อยเอื่อยอยู่ โอ้ย เบิ่งแหมทุกคนเอ้ย สรุปแล้วมันเอาไปเฮ็ดหยัง เพราะว่าจุดพิเศษของหมานี่มักกัด ตอนนั้นบ้านซุมข้อยก็คือกัน มันมีหมาตัวหนึ่งนะ เกิบใหม่เกิบเก่านี่ โอ้ย ตื่นเช้ามานี่ เดียระดาดกัน เต็มหน้าบ้าน มักกัดเอาแท้ว่าหมาสี่ห้าตัว มีแต่ตัวเดียวมันมักกัดเกิบผู้อื่นน่ะ โดยเฉพาะคือเกิบใหม่ๆ ที่เฮาซื้อมามันหอมดี มันไปกัดแต่มุ่นอุ้ยปุ้ยทุกคน มุ่นคักมุ่นแน่ แต่เดี๋ยวนี้ตัวนั้นเสียไปแล้ว เอาไปฝังอยู่ป่าหลังบ้าน เดี๋ยวนี้มิดจัด บ่เห็นหมาตัวใดมากัดเกิบตื่ม แล้วก็ขอให้อาอายพบเกิบไวๆ ก็แล้วกัน เหตุการณ์จะเป็นแนวใด วินาทีอาอายเผชิญหน้ากับน้องหมามอมแมมอีกครั้งหนึ่ง อาอายจะกล้ายืนอยู่หั่นบ่ หรือจะหนีเข้าบ้าน ท่านผู้ชม ให้ทุกคนไปชมคลิปนี้พร้อมๆ กันเลยก็แล้วกัน เธอเอารองเท้าอาอายไปไว้ไหน สารภาพมา เอาไปไว้ไหน หมาอ้วน ยังบ่แล้วอยู่บ่กับเกิบ ถามแน่พี่ อันนี้ มาเคลียร์ดู มาเคลียร์ดู อันนี้แล้ว เอาแม่ม อุ้ย บ่สนเลยค่ะ เนี่ย เฮาอุตส่าห์ขี่รถเข้ามาดีๆ อยู่ซื่อๆ ก็มาหาไล่กัดเฮา นี่อีนี่ก็คือกันนี่ ลูกพ่อใหญ่เบิร์ดนี่ เอามันไปโผดวัดเลย เอามันไปโผดวัดเลยเนี่ย มักไล่คนเนี่ย น้องอยากหยอกเฉย หยอกอะไรพี่ ฝั่งนี้ก็อีจูดี้ ฝั่งนี้ก็อีแมมไล่กัดสองตัวน่ะ แล้วหนูคนตัวคนเดียวอ่ะ รถกับเบรก แล้วเกิบ ก็ลู่มัน แล้วเกิบสรุปหาบ่เห็น หาบ่เห็นจ่อยเกิบ อ้าว อีหมากินเกิบมึงเอ้ย เกิบก็ซื้อมาแต่เหล้าพุ่น เออ พูดแล้ว ไปใส่เกิบใหม่ เหงือด ไม่เจอเลย ไปจัดการมันเลย ต้องให้มันซื้อคืน ใครเป็นเจ้าของ มอมแมมเจอเลยมอมแมม มาหยังนี่ เขาหาแล้วค่ะ โอ้ย อึดเวียกเนาะ เหงาคัก เหงา เอาบอกเพิ่นแน่ 1 สิงหาเข้าบ้านพักเด้อ 1 สิงหาเข้าบ้านพักเด้อค่ะ ผู้ใดแน่ แดนเซอร์ ศิลปิน แดนเซอร์ ศิลปินทุกคนเข้าบ้านพักได้แล้วนะคะ ทุกแผนกนะคะ จ้า ตอนนี้คอสตูมก็นั่งทำงานแบบตั้งแต่ปิดวง เขาต้องทำหัวทำอะไรให้ทันไง อย่าลืมนะคะ 1 สิงหานะคะ หาเข้าบ้านพัก แดนเซอร์ศิลปินนะคะ เข้าบ้านพัก เด็กใหม่เข้ามาแล้วเหรอ ผู้ใด เอาหมู่ผู้ใดนั่น เด็กใหม่ เขาถืกสาปเพราะเป็นงู งูคำแก้ว โอเคค่ะ บ๊ายบาย เห็นบ่ FC แฟนคลับ เห็นความเป็นตาฮัก เห็นความเป็นตาแพงบ่ ก็มีพ่อๆ แม่ๆ อ้ายๆ เอื้อยๆ อยู่ทางสำนักงานนั่น เขาเจ้าก็แล่นมาใส่เด้ เป็นห่วงอาอายเด้ เขาเจ้าก็แล่นมาใส่ มาถามข่าวข่าว มายืนเคียงข้างอาอาย คันว่ามีแต่ตัวอาอายผู้เดียวนี่ หมามันมักเฮ็ดเด้ คันว่ามันจ้องที่จะเล่นงานคนใดแล้วมันสิเล่นงานคนนั้น แต่เมื่อใดคันว่ามีผู้หลักผู้ใหญ่มายืนเคียงข้าง มันก็เฮ็ดเซยๆ ไปเด้ คือบ่มีหยังเด้ แต่เมื่อใดมาคนเดียวนี่ เอาละ ซัดกันตุ้มตั้มตุ้มตั้มโดดใส่ใด คันว่ามันได้จ้องเล่นงานผู้ใดแล้ว มาจัก 10 รอบมันก็บ่ชินบ่เคย คือหมาอยู่บ้านข้อยคือกัน เนาะ หมู่เพื่อนมิตรสหายมา คันว่าเขาเจ้าเปิดประตูบ้านนี่ หมาซุมเฮานี่ไปหาเขาอยู่บ้านนี่ บ่เห่าเขา ไปนอนหลิ้น ให้เขาเกือข้าวเกือน้ำ บัดเขาย่างมาเฮือนเฮานี่น่ะ มาเป็น 10 รอบ มันก็ยังเห่า มันก็ยังกระโดดใส่เขาอยู่ จักแม่นแนวใด ก็บ่เข้าใจคือกันเด้ หมานี่ก็ได้ เลือกปฏิบัติ ตอนโตไปเฮือนเพิ่น เพิ่นเกือข้าวเกือน้ำ บ่เห่า เพิ่นไปนอนเฝ้าเขากินข้าว บัดเขาหิ้วถุงข้าวสิเอามาให้ตัวเองอยู่เฮือน กระโดดใส่เขา เป็นแบบนี้ทุกมื้อเลยทุกคนเอ้ย เอ้า ก็หวังว่าอาอายจะได้พบรองเท้าของที่ระลึก ซื้อมาจากประเทศลาวไวๆ ก็แล้วกันเด้อ เกิบมาดาว พ่อจ๋าก็ไปซอกให้คักแน่ได้ว่าเกิบนี่ซื้อมาจากลาวพุ้นได้ นู่นนี่นั่น แต่ว่ามันก็ยังบ่เห็นเด้ น้องหมาคาบเอาไปเซื่อง ข้อยคิดว่ามันคาบเอาไปเซื่อง มันบ่ได้กัด แต่ว่าน้องหมาบางตัวกัดอีหลีเด้ แต่อันนี้มันน่าเอาไปเซื่อง มันน่าจะฮักจะหอมของบอสน้อยของมัน มันน่าจะฮักจะหอมของบอสน้อย เอาเก็บเอาไว้เป็นที่ระลึก อุตส่าห์ซื้อมาแต่ประเทศลาวพุ้นว่า ก็ต้องอยากได้คือกันแหละ น้องหมาก็ได้ ไปลาวก็บ่เอามันไปนำเนาะท่านผู้ชมเอ้ย มันก็เลยเครียด มันก็เลยอยากได้ของที่ระลึกนำอาอาย ของที่ระลึก มันของที่ระลึก มันก็เลยมาขอเอานำบอสน้อยตอนกลางคืน บอสน้อยบ่เข้าใจ ก็คิดว่าหมาไล่ย่ำตัวเอง กระโดดหนีฮ้องไห้ฟูมฟาย มันก็กลายเป็นเรื่องให้เฮาเล่าขานให้ในแวดวงการหมอลำเสียงวิหค ท่านผู้ชมเอ้ยเนาะ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แหละ ผู้ใดมีความคิดความเห็นแนวใด อยากส่งกำลังใจไปให้อาอาย ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สุดท้ายนี้ก็ขอความเมตตากรุณาคนละหนึ่งไลค์หนึ่งแชร์ของพ่อๆ แม่ๆ กดไลค์กดแชร์ให้แน่เนาะ ที่สำคัญก็อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ก็ลาท่านผู้ชมไปก่อน สบายดี